హలో ఎవ్రీవన్, నేను శివ. మీరు చూస్తున్నారు నా ఛానల్ అవేర్ వరల్డ్. ఈ వీడియోలో నేను మీకు పవర్ బటన్ పాడైపోయిన ఫోన్స్ని రీస్టార్ట్ ఎలా చేయాలో చెప్పబోతున్నాను. దానికోసం మనం గూగుల్ ప్లే స్టోర్ నుంచి ఒక యాప్ డౌన్లోడ్ చేసుకోవాలి. ఫస్ట్ ప్లే స్టోర్లోకి వెళ్ళండి. అక్కడ టైప్ చేయండి టాస్కర్ అని. ఈ యాప్ని మనం ఇన్స్టాల్ చేసుకోవాలి. ఈ యాప్ని ఫ్రీగా ఇన్స్టాల్ చేసుకోవాలంటే కింద డిస్క్రిప్షన్లో ఉన్న వీడియోని చూడండి, లేదా పైన ఐ సింబల్ని క్లిక్ చేయండి. నేను ఈ యాప్ని ఆల్రెడీ ఇన్స్టాల్ చేశాను కాబట్టి డైరెక్ట్గా యాప్లోకి వెళ్తున్నాను. ఈ యాప్ని ఓపెన్ చేయండి, టాస్కర్ యాప్ని. తర్వాత రైట్ మార్క్ క్లిక్ చేయండి. ఇప్పుడు టాస్క్స్ ట్యాబ్లోకి వెళ్ళండి. వెళ్ళాక ప్లస్ సింబల్ క్లిక్ చేసి కొత్త టాస్క్ని యాడ్ చేయండి. ఈ టాస్క్కి ఎగ్జాంపుల్ నేను టాస్క్ అని నేమ్ ఇస్తున్నాను. ఏదో ఒక నేమ్ ఇవ్వండి. నేమ్ ఇచ్చాక ఇక్కడ చూసారా, క్లిక్ టు యాడ్ యాక్షన్ అని ఉంది. ఇప్పుడు మళ్ళీ ప్లస్ సింబల్ క్లిక్ చేసి ఇన్పుట్ మీద క్లిక్ చేయండి. ఈ ఇన్పుట్ మెనూలో లాంగ్ పవర్ బటన్ ఉంది చూసారా, దాన్ని క్లిక్ చేయండి. మీ యాక్షన్ క్రియేట్ అయిపోయింది అండ్ ఆల్రెడీ టాస్క్ కూడా క్రియేట్ అయిపోయింది. కావాలంటే ఒకసారి బ్యాక్కి రండి. ఇక్కడ మీ టాస్కర్స్కి యాక్సెసిబిలిటీ కావాలంటుంది. ఇది తప్పకుండా యాక్సెస్ చేయాలి, లేకపోతే ఈ యాప్ పనిచేయదు. కాబట్టి యాక్సెసిబిలిటీకి వెళ్ళి టాస్కర్ ఆఫ్లో ఉంది ఆన్ చేశాను. తర్వాత బ్యాక్కి రండి. బ్యాక్ వచ్చాక ఇక్కడ మళ్ళీ బ్యాక్ రండి. ఇక్కడ మీ టాస్క్ అనేది క్రియేట్ అయిపోయింది. టాస్క్స్లో టిఎస్ఏ అనే టాస్క్ ఉంది. ఇప్పుడు ఈ టాస్క్ మీద క్లిక్ చేయండి. ఇక్కడ లాంగ్ పవర్ బటన్ ఉంది, అది మీరు ఇచ్చిన యాక్షన్. ఇక్కడ కింద ట్రయాంగిల్ బటన్ చూసారా, ఈ ట్రయాంగిల్ బటన్ని ఒకసారి క్లిక్ చేయండి. క్లిక్ చేశాక ఇక్కడ మీ పవర్ ఆఫ్ మెన్యూ వస్తుంది. ఇందులో రీబూట్ అంటే రిస్టార్ట్ అని, లేకపోతే పవర్ ఆఫ్ అని, లేకపోతే మిగతా ఆప్షన్స్ అన్నీ ఉంటాయి. ఇందులో రిబూట్ వేస్తే రిబూట్ వెళ్తుంది అండ్ పవర్ ఆఫ్ చేస్తే పవర్ ఆఫ్ అవుతుంది. నేను ఇప్పుడు కావాలంటే చూడండి.